Ζητῶ γραψῶς ἄθλιος, ἀπελείᾳ δὲ ξένῃ εἰκόνᾳ, λέγων· ταύτην νοῦν γεγραψά. Ὁ δ᾽ ἔλεξε· καὶ ἐν μὲ λέγεις; Κܝ γινώσκω ὅτι τաքοῦ γεγραπταί. Θαυμάζω δ᾽, πῶς οὐχὶ τοιαύτας πλείους γεγραψάς. Πλατὼν ὀργισθεὶς ποτέτινι τὸν δοῦλον χάριν ἔχειν τοῖς θεοῖς ἐκέλευσεν αὐτόν, ὅτι ὀργίζεται· κολλασθῆναι γὰρ ἂν πάντος, ἐμὲ ὀργίζετο. Δένδρα τίνα ἐστι μεγάλα ταῖς Ἰνδικαῖς, ὧν τοὺς κλάδους πεφουκώτας ἐπὶ πέχης 12 ἔπειτα κατακάμπεσθαι λέγουσιν, ἕως ἂν χαψῶνται ταῖς γεαῖς. Τὸ δὲ μέγεθος ἄλλον τοσοῦτον ὡς τοῦ φαινὶ δένδροι, μέσην βρύσδιν σκιαζομένους ἱππέας 400. Ἀλεξάνδροι οὐ παντελῶς ἔρεσκεν ἡ ἑαυτοῦ εἰκών, ἡ ὑπὸ ἀπελοῦ γραφῆσα. Ἐσαχθέντος δὲ τοῦ ἵππου καὶ χρεμετίζαντος πρὸς τὸν ἵππον τὸν ἐν τῇ εἰκόνι, ὡς πρὸς ἀληθινὸν κἀκ᾽ ἕνον, ἔλεξεν ὁ ἀπελής· Ὦ βασιλεῦ, ἀλλ᾽ ὁ γε ἵππος κινδυνεύει σου γραφικότερος εἶναι κατὰ πολλοῦ. Τὴν ἀρχὴν χώρις δ᾽ τοὶ κοῦροις προσχέομεν ἡρυθρᾷ θάλαττα, πρὸς ἄρκτον δὲ ὁ Εὔξηνος Πόντος, πρὸς ἑσπέραν δὲ Κύπρος καὶ Αἴγυπτος, πρὸς μεσημβρίαν δὲ Αἰθιοπία. Αὐτὸς δὲ ἐν μέσει τούτων τὸν μὲν ἀμφὶ τὸν χειμῶνα χρόνον διήγνεν Βαβυλῶνι ἑπτὰ μῆνας, αὕτη γὰρ ἀλεινὴ ἡ χώρα, τὸν δ᾽ ἀμφὶ τὸ ἕαρ τρεῖς μῆνας ἐν Σούσοις, τὴν δ᾽ ἀκμὴν τοῦ θέρους δύο μῆνας ἐν Ἐκβατάνοις, οὕτως αὐτὸν λέγουσιν ἐν ἑαρινῇ θάλπῃ καὶ ψυχῇ διάγαινα εἶ. Πτολεμαῖος ὁ λάγου τὰ πολλά παρὰ τοῖς φίλοις ἐδείπνε καὶ καθεύδεν. Ἡδέποτε δευπνίζοι, τοῖς ἐκείνων ἐκρήτω, μεταπεμπόμενος ἐκ πώματα καὶ στρώματα καὶ τραπέζας. Αὐτὸς δὲ οὐκ ἐκέκτητο πλέῳ τῶν ἀναγκαίων, ἀλλὰ τοῦ πλουτεῖν ἔλεγε, τὸ πλουτίζειν εἶναι βασιλικότερον. Τιμόθεος εὐτυχὴς ἐνομίζετο στρατηγὸς εἶναι, καὶ πτονοῦντες αὐτοίτινες ἐζωγράφουν τὰς πόλεις εἰς κούρτον αὐτομάτως ἐκείνου καθεύδοντος ἐνδουομένας. Ἔλεγεν οὖν ὁ Τιμόθεος· Ἦ τῆλικ αὐτὰς πόλεις λαμβάνω καθεύδων, τί με οἴεσθε ποιήσειν ἐγρήγοροτα; Ἀλεξάνδρου τοῦ βασιλέως 100 τάλαντα δωρεὰν τοὶ Φωκίωνι πέμψαντος, ἐρώτησε τοὺς κομίζοντας τιδέποτε πολλῶν ὄν τῶν Ἀθηναίων αὐτοὶ μόνοι ταῦτα πέμπει Ἀλέξανδρος. Λεγόντων δ᾽ ἐκείνων ὡς μόνον αὐτὸν ἡγῆται καλὸν κἀγ᾽ ἀθὸν εἶναι, ἔλεξεν· Οὐκ οὖν εἰασάτω με καὶ δοκεῖν καὶ εἶναι τοιοῦτον.